హాయ్ ఫ్రెండ్స్, నేను నజీర్. మీరు చూస్తున్నారు టెక్ రిపోర్ట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో వచ్చేసి మనం జీబ్రానిక్స్ నుంచి ఒక మెకానికల్ కీబోర్డ్ అనమాట ఈ రోజే లాంచ్ అయింది మనకి. మీకు దీని యొక్క లింక్ కూడా డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఒకవేళ మీరు పర్చేస్ చేయాలంటే కింద చెక్ చేసుకోండి. ఈ మోడల్ వచ్చేసి మనకి జెబ్ మ్యాక్స్ నింజా 200 అనమాట. సో వన్ ఆఫ్ ది ప్రీమియం మెకానికల్ కీబోర్డ్ అని చెప్పుకోవచ్చు జీబ్రానిక్స్ నుంచి. ఈ రోజు ఈ వీడియోలో దీని యొక్క హైలైట్స్, దీన్ని మీరు పర్చేస్ చేయొచ్చా లేదా, ఎస్పెషల్గా మీరు ఒక లీనియర్ స్విచ్చెస్ కోసం అంటే తక్కువ సౌండ్ వచ్చే మెకానికల్ కీబోర్డ్ కోసం చూస్తున్నట్లయితే ఖచ్చితంగా ఈ వీడియోని ఎండ్ వరకు అయితే చూడండి. సో ముందుగా మనం బాక్స్ కంటెంట్ చూద్దాం, లేటర్ అని ఎవ్రీథింగ్ మాట్లాడుకుందాం. సో బాక్స్లో మనకి చూసినట్లయితే టైప్ సి టు టైప్ ఏ కేబుల్ వస్తుంది. అండ్ అలానే మనకి ఒక కీ క్యాప్ ప్రొవైడ్ చేశారు. దాంతోపాటు ఒక కీ రిమూవల్ టూల్ కూడా మనకి చూడడానికి అయితే ఉంటుంది. అండ్ ఒక నానో రిసీవర్ కూడా మనకి చూడడానికి అయితే ఉంటుంది. అండ్ క్యూఆర్ కోడ్ గైడ్ అయితే ఉంటుంది. క్యూఆర్ కోడ్ స్కాన్ చేస్తే మీకు యూజర్ మాన్యువల్ అయితే వస్తుంది. అండ్ ఏదైతే స్విచ్ రిమూవల్ టూల్ కూడా మనకు ఒకటైతే ప్రొవైడ్ చేస్తారు. దీన్ని యూజ్ చేసి మనం స్విచ్ రిమూవ్ అయితే చేయొచ్చు. అండ్ ఇక ఫైనల్గా కీబోర్డ్. సో కీబోర్డ్ అయితే ఉంది, చూడొచ్చు. మీకు చాలా అంటే ఫస్ట్లీ డిజైన్ గురించి మాట్లాడుకుంటే చాలా అంటే చాలా కాంపాక్ట్ డిజైన్. చాలా అంటే చాలా కాంపాక్ట్, మీకు చాలా చిన్నగా ఉంటుంది డిజైన్ పరంగా. అండ్ మీకు ఏదైతే ఈ వైట్ కలర్ ఉందో ఎస్పెషల్గా చాలా అంటే చాలా ప్రీమియం లుక్ అయితే ఉందన్నమాట. సో డిజైన్ పరంగా మాత్రం నాకైతే చాలా బెటర్ అయితే అనిపించింది. సో కీస్ కూడా మీకు ఇట్లా కర్వ్ అయితే ఉంటుంది. నా ఫీడ్బ్యాక్ ఎలా ఉంది ఏంటనేది టెస్టింగ్ అప్పుడైతే మీకు క్లియర్గా చెప్తాను. ఓవరాల్గా మాత్రం డిజైన్ చాలా బాగుంటుంది. ఎస్పెషల్లీ ఈ ఆర్జీబీ కలర్స్ అనేవి అంటే ఎలా చెప్పాలి, మీకు డిఫ్యూజ్డ్ ఆర్జీబీ కలర్స్ అయితే వస్తాయి అనమాట. చాలా ఎలిగెంట్ లుక్ అయితే మీకు ఇది చూడడానికి అయితే ఉంటుంది. అండ్ ఇక బిల్డ్ క్వాలిటీ విషయానికి వస్తే మాత్రం వెరీ సాలిడ్, వెరీ సాలిడ్. అండ్ కొంచెం వెయిట్ కూడా ఉంటుంది. మీకు కీబోర్డ్ ఎక్కడ పెట్టినా సరే కదలడం ఇట్లాంటివి అయితే జరగదు అనమాట. సో చాలా సాలిడ్ బిల్డ్ క్వాలిటీ అయితే ఉంటుంది. కీస్ క్వాలిటీ కూడా చాలా స్మూత్గా ఉందన్నమాట. ఎక్కడ కూడా నాకు ప్లాస్టిక్ ఫీలింగ్ అంత బ్యాడ్ అయితే లేదన్నమాట. చాలా బెటర్ అయితే ఉంది. సో ఫీలింగ్లో కూడా బిల్డ్ క్వాలిటీలో కూడా ఎటువంటి ఇష్యూ అయితే లేదు. అండ్ ఇక మెయిన్గా దీని యొక్క కొన్ని ఫీచర్స్ గురించి మాట్లాడుకుందాం, తర్వాత దీన్ని పర్చేస్ చేయొచ్చా లేదో చెప్తాను. సో ఫస్ట్లీ మెకానికల్ కీబోర్డ్ అనగానే స్విచ్చెస్ వెరీ ఇంపార్టెంట్. ఇందులో వచ్చేసి మనకి రెడ్ స్విచ్చెస్ అయితే యూజ్ చేశారనమాట. అదొక మంచి విషయం. ఒకవేళ మీకు బాగా టాక్టైల్ ఫీలింగ్ కావాలి లేదా సౌండ్ కావాలనుకుంటే మాత్రం మీరు టాక్టైల్ కావాలంటే బ్రౌన్ స్విచ్చెస్కి వెళ్ళండి. ఒకవేళ మీకు సౌండ్ ఎక్కువ కావాలి, సౌండ్ ఇంట్రెస్ట్ అనుకుంటే మాత్రం బ్లూ స్విచ్చెస్కి వెళ్ళండి. మోస్ట్లీ చాలామంది సౌండ్కి ఇష్టపడరు, బట్ కొంతమంది ఫ్యాన్స్ కూడా ఉంటారు. ఇది వచ్చేసి మీకు మెకానికల్ కీబోర్డ్ రెడ్ స్విచ్చెస్ కాబట్టి ఇది మీకు చాలా మినిమల్ సౌండ్ అయితే వస్తుంది, మీరు వినొచ్చు. సో ఇది ఒక మంచి విషయం. రెడ్ స్విచ్చెస్ అయితే యూజ్ చేశారు. అండ్ బ్యాక్ లైట్ చూసారు కదా, సో ఇది వన్ ఆఫ్ ది మేజర్ ఫీచర్. ఇందులో మీకు 18 మోడ్స్ అయితే ఉంటాయి. ఫంక్షన్ బటన్ పట్టుకొని మీరు చేంజ్ చేసుకోవచ్చు అనమాట. బ్యాక్ లైట్ మోడ్స్ అనేవి చూడొచ్చు. మీకు నచ్చిన మోడ్ మీరైతే పెట్టుకోవచ్చు అనమాట. బ్యాక్ లైట్ మోడ్స్ కూడా చాలా ఉన్నాయి. నెంబర్ ఆఫ్ మోడ్స్ అయితే ఉంటాయి. అంటే మీకు దగ్గర 18 మోడ్స్ ఉంటాయి. చాలా ఎలిగెంట్ లుక్ అయితే మీకు ఇది చూడడానికి అయితే ఉంటుంది బ్యాక్ లైట్ మోడ్స్లో. అండ్ ఇక బ్రైట్నెస్ కూడా బ్యాక్ లైట్ కీబోర్డ్ ఏదైతే ఉందో మనకి బ్రైట్నెస్ కూడా మనం అడ్జస్ట్ చేసుకోవచ్చు. 4 స్టేజెస్ అయితే ఉంటుంది. బ్యాక్ లైట్ మనం అడ్జస్ట్ అయితే చేసుకోవచ్చు అనమాట. అది కూడా ఒక మంచి విషయం. లేదంటే ఆఫ్ కావాలంటే ఆఫ్ కూడా చేసుకోవచ్చు. అండ్ ఇక ఆ తర్వాతకి వన్ మోర్ ఫీచర్ వచ్చేసి కనెక్టివిటీ. సో మెయిన్గా దీంట్లో హైలైట్ నేను చెప్పాలనుకుంది కనెక్టివిటీ. ఎందుకంటే 3 బ్లూటూత్ డివైజెస్ ఎట్ ఏ టైం కనెక్ట్ చేసుకోవచ్చు. అండ్ ఏదైనా సరే మీరు యూజ్ చేసేటప్పుడు జస్ట్ కీ ప్రెస్ చేసుకొని 1 2 3లో బ్లూటూత్ 1 2 3 డైరెక్ట్గా మీరు స్విచ్ అయితే అయిపోవచ్చు. అండ్ అలానే మీకు వైఫై డాంగిల్ అంటే 2.4 GHz మీకు వైఫై డాంగిల్ అయితే ఉంటుంది. నానో రిసీవర్ ఉంటుంది, దాని ద్వారా కూడా మీరు కనెక్ట్ చేసుకోవచ్చు. అండ్ ఫైనలీ వైర్డ్ ద్వారా కూడా కనెక్ట్ చేసుకోవచ్చు. 5 కనెక్టింగ్ ఆప్షన్స్ అయితే ఉన్నాయి. వన్ ఆఫ్ ది బెస్ట్ ఫీచర్ ఏదైనా ఉందంటే మాత్రం అదే అని చెప్పుకోవాలి. విచ్చలవిడిగా యూజ్ చేయొచ్చు. అంటే మీరు మొబైల్స్కి, ట్యాబ్లెట్స్కి, ల్యాప్టాప్కి, పీసీకి ఎట్ ఏ టైం కనెక్ట్ చేసుకొని వాడే సౌకర్యం అయితే ఇందులో మీకు చూడడానికి అయితే ఉంటుంది. అండ్ అలానే మీకు మెయిన్గా యూజువల్గా కీబోర్డ్ అంటే వైర్లెస్ అంటే మనకి ఏం ఆలోచిస్తాం, మనం బ్యాటరీస్ పట్టడం ఆలోచిస్తాం. ఇందులో ఎటువంటి బ్యాటరీస్ అయితే ఉండవు. బిల్టిన్ బ్యాటరీ ఉంటుంది. మనం ఎటువంటి బ్యాటరీస్ మనం వేయాల్సిన అవసరం, బిల్టిన్ బ్యాటరీ. జస్ట్ ఇక్కడ టైప్ సి పోర్ట్ ద్వారా మీరు రీఛార్జ్ చేసుకోవడమే. ఛార్జ్ చేసుకుంటే మీకు ఛార్జ్ అవుతుంది. ఛార్జ్ అయినాక మీరు ఆరామ్స్ యూజ్ చేయొచ్చు. బిల్టిన్ రీఛార్జబుల్ బ్యాటరీ అనేది విచ్ ఇస్ గుడ్ థింగ్ ఖచ్చితంగా ఈ ప్రైస్ పాయింట్లో. ఇవన్నీ పక్కన పెట్టి అసలు ఫీలింగ్ చెప్పన్నా, నీ టెస్టింగ్ చెప్పంటే మాత్రం ఫస్ట్లీ కీస్ క్వాలిటీ. ఏదైతే కీస్ వీళ్ళు ప్రొవైడ్ చేస్తారో టాప్లో మీకు చెప్పిన కదా బిల్డ్ క్వాలిటీ ఇందాక, చాలా అంటే చాలా క్వాలిటీ కీస్ అయితే యూజ్ చేస్తారు. ఎక్కడ ఇష్యూ లేదు. కీ ట్రావెల్ కూడా మీకు బాగానే ఉంది. కీ ట్రావెల్ కూడా మీకు దగ్గర 2 mm వరకు అయితే ఉంటుంది అనమాట. కీ ట్రావెల్ కూడా బాగానే ఉంది. అండ్ సౌండ్ మీరు వినొచ్చు, రెడ్ స్విచ్చెస్ కాబట్టి క్లిచ్ సౌండ్ అయితే రాదు, మీకు స్మూత్ లీనియర్ సౌండ్ అయితే వస్తుంది. సో అది కూడా ఒక మంచి విషయం. మీకు ఒకవేళ సౌండ్ నచ్చదనుకుంటే. ఇక ఓవరాల్గా ఈ కీబోర్డ్ ఫీలింగ్ టైప్ చేసేటప్పుడు అయితే నాకు పెద్ద ఇష్యూ అయితే, మేజర్ ఇష్యూస్ అయితే ఏం లేదు. ఒక ఇష్యూ ఏంటంటే మీకు చెప్పాను కదా ఇందాక డిజైన్లో కీస్ కర్వ్ వచ్చిందని చెప్పేసి.
ఆ కరువు ఉన్నప్పుడు ఏంటంటే కీస్ సైజ్ కొంచెం పెద్దగా ఉన్నట్లయితే ఆ కరువు ఉన్నా మనకి పెద్ద ప్రాబ్లం లేకపోయేది. కీస్ చిన్నగా ఉండడం వల్ల స్మాల్ ఫార్మ్ ఫ్యాక్టర్ కాబట్టి కీస్ చిన్నగా ఉండడం వల్ల దాంట్లో కరువు ఇచ్చేసరికి కొన్నిసార్లు సింగిల్ డైరెక్ట్గా ఇలా ప్రెస్ చేస్తే మీకు ఎటువంటి ఇష్యూ ఉండదు. బట్ టైప్ చేసేటప్పుడు మల్టీ ఫింగర్ పెట్టి మనం ఇలా టైప్ చేస్తూ ఉంటాం కదా, ఆ టైంలో కొంచెం ఆ ఎడ్జెస్ అనేది కరువు ఉండడం వల్ల ఎడ్జెస్కి తగిలినప్పుడు కొంచెం మనకి ఇబ్బందిగా అయితే ఉంటుంది. ఎక్సెప్ట్ దట్ మీకు ఓవరాల్గా ఫీడ్బ్యాక్ కానీ స్విచెస్ కానీ ఎవ్రీథింగ్ కూడా టాప్ నాచ్ అయితే ఉంది. ఎక్కడ కూడా కాంప్రమైజ్ అయితే జీబ్రానిక్స్ ఈసారి ఈ కీబోర్డ్లో అయితే అవ్వలేదు. సో ఇక దీని ప్రైస్ విషయానికి వస్తే మాత్రం ఇది వచ్చేసి మనకి 4,500 రూపాయలు అయితే పెట్టారు. అమెజాన్లో అయితే ఆల్రెడీ మీకు స్టాక్లోకి అయితే ఉందన్నమాట. సో సేల్లోకి అయితే వచ్చింది. మీరు కావాలంటే డిస్క్రిప్షన్ లింక్ ఉంటుంది, అక్కడ నుంచి అయితే చెక్ చేసుకోండి. నువ్వు చెప్పనా దీన్ని మేము పర్చేస్ చేయొచ్చా అంటే మాత్రం, ఒకవేళ మీకు మెకానికల్ కీబోర్డ్ కావాలి, అది కూడా మీకు లీనియర్ స్విచెస్ అంటే మీకు రెడ్ స్విచెస్తో వచ్చేది కావాలి, అంటే తక్కువ సౌండ్ కావాలి, ప్రీమియంగా ఉండాలనుకుంటే మాత్రం ఈ ప్రైస్ పాయింట్లో ఖచ్చితంగా ఒక లుక్ అయితే వేయచ్చు. డిస్క్రిప్షన్ లింక్ ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి అయితే క్లియర్గా చెక్ చేసుకోండి. మీరు ఒకవేళ చిన్న చేతులు అనుకోండి, ఇంకాస్త బాగా సూటబుల్ అయితే అవుతుంది, మీకు ఈ కరువు అనేది పర్ఫెక్ట్గా సెట్ అవుతుంది. పెద్ద చేతులు అనుకుంటే మాత్రం 1-2 సార్లు అయితే ఆలోచించండి. ఇది వీడియో అయితే వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. ఇట్లాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ అయితే ప్రెస్ చేయండి. ఎనీవే థ్యాంక్స్ ఫర్ వాచింగ్. బై బై. జై